వసతి గృహాల్లో ఉన్న విద్యార్థులు ఇంటి భోజనం మరిచే విధంగా మంచి రుచికరమైన ఆహారం అందిస్తున్నట్టు రాష్ట్ర ఆహార కమిషన్ చైర్మన్ విజయ ప్రతాప్ రెడ్డి తెలిపారు. అనంతపురంలోని పలు వసతి గృహాలను ఆయన ఆకస్మికంగా తనిఖీ చేశారు. వసతి గృహాల్లో ఉన్న పరిస్థితులను పరిశీలించారు. అనంతరం పిల్లలతో కలిసి సహపంక్తి భోజనం చేశారు. వసతి గృహాల్లో అందిస్తున్న భోజనం చూసి ఆయన సిబ్బందిని, అధికారులను ప్రశంసించారు. గగనన్న గోరు ముద్ద, వైఎస్ఆర్ సంపూర్ణ పోషణ వంటి ప్రభుత్వ పథకాల ద్వారా నాణ్యమైన ఆహార పదార్థాలు అందకపోతే కమిషన్కు ఫిర్యాదు చేయాలన్నారు. ఆహార సమస్యలపై టోల్ ఫ్రీ నంబర్ 155-235కు ఫోన్ చేయడం ద్వారా లేదా 4905511117కు వాట్సాప్ ద్వారా ఫిర్యాదు చేయవచ్చని తెలిపారు. ఆహార కమిషన్ జిల్లా పర్యటనలో కమిషన్ సభ్యురాలు జి కృష్ణమ్మ, ఆర్డీఓ మధుసూదన్ తదితరులు పాల్గొన్నారు. ఎస్సీ వెల్ఫేర్ హాస్టల్, బీసీ వెల్ఫేర్ హాస్టల్కు ఇక్కడికి ఇచ్చేయడం జరిగింది. ఇది గర్ల్స్కు సంబంధించిన హాస్టల్స్. పిల్లలు చాలా యాక్టివ్గా ఉన్నారు, చాలా ప్రోయాక్టివ్గా ఉన్నారు. నిజంగా వాళ్ళను చూస్తూ ఉంటే ఇది వాళ్ళకు వచ్చిన మంచి, దేవుడిచ్చిన మంచి అవకాశంగా నేను అనుకుంటా ఉన్నా. రకరకాల కూరలతో రకరకాల రుచికరమైన భోజనం వీళ్ళకి ఇస్తుంది ఆంధ్రప్రదేశ్ ప్రభుత్వం. దీన్ని చాలా గొప్పగా మనం మాట్లాడుకోవచ్చు అన్ని విషయాలలో. వాళ్ళు ఇంత యాక్టివ్గా, ఇంట్లో కంటే కూడా ఇక్కడే బాగున్నాయి భోజనాలు, ఇక్కడికే మేము రావడానికి ఇష్టపడతా ఉన్నాం. గతంలో ఎప్పుడెప్పుడు ఇంటికి వెళ్ళి రకరకాలుగా చేపించుకొని తినాలా ఇంట్లో అనే ఉండే పరిస్థితులు పోయాయి. ఈరోజు ఇక్కడే హ్యాపీగా తింటా ఉన్నారు, సంతోషంగా ఉన్నారు. పోర్టిఫైడ్ రైస్ ఇస్తూ ఉన్నారు. అవి ఎంతో బలవర్ధకమైన ఆహారం. పిల్లలు అభివృద్ధి చెందేదానికి, మానసికంగా ఉల్లాసంగా ఉండేదానికోసం కూడా ఎంతో ఉపయోగపడే భోజనాన్ని మనం ఇస్తూ ఉన్నాం. పిల్లలు ఇంకా చదువుకోవడమే తరువాయండి. వాళ్ళు చదువుకొని మంచి మార్కులతో పాస్ అయ్యి మంచి భవిష్యత్తు వాళ్ళను చూసుకోవాలనేదే మన ఆంధ్రప్రదేశ్ ప్రభుత్వ ఉద్దేశం. ఆహార కమిషన్ కూడా దాని మీద మేము పూర్తి స్థాయిలో ఇక్కడ తిరుగుతూ ఉన్నాం, చూస్తూ ఉన్నాం. మంచిగా మెయింటైన్ చేస్తూ ఉన్నారు, మంచి భోజనాలు ఇస్తూ ఉన్నారు. ఎప్పుడు ఇలాగే జరిగి ఇంకా కొంచెం చిన్న నాడు నేడు కింద సెకండ్ ఫేజ్లో ఇక్కడ ఇస్తామని చెప్పారంట. ఇంకా ఇవన్నీ కూడా ఇంకా నీట్గా అందంగా తయారైతే, గతంలో మేము నిన్న మొన్న కూడా చాలా హాస్టల్ చాలా బాగా గొప్పగా ఉన్నాయి. ఇక్కడ కొంచెం పాత బిల్డింగ్ అయిందని కొంచెం రంగులింగులు వేస్తే చాలా బాగుంటుంది. అవకాశాలు కూడా త్వరలో వస్తాయి. ఖచ్చితంగా దాతలు కూడా సహకరించి ఈ హాస్టల్కు ఇంకా కొన్ని ఏమైనా కార్యక్రమాలకు ముందుకు వస్తే కన్నా వాళ్ళని కూడా మేము అప్రిషియేట్ చేసి ధన్యవాదాలు తెలియజేస్తాం. థ్యాంక్ యూ.